있잖아. 자, 두 개. 참 아까 찍어서 장비 패는 것부터 빼갔어. 불 좋다. 우와. 이거 찍게.
패티하고 이제 갖고 와야지. 패티하고 과일. 이게 뭐 썰어놓은 거 갖고 왔냐? 오빠? 썰어달라고 그러지. 나랑 연차 차이가 많이 나니까 나도 서서 안 올 수도 있어. 그 무섭다고 하냐? 그럼 무섭지. 나랑 연차가 7년 차이야. 아빠 나 벌써 그래서 무서운 사람이 됐지. 내가 고인물 됐잖아. 고인물 알아 아빠? 우리 고인물이야. 엄마가 채울까봐 더 오라고는 못했어. 응 맞아. 쌈장도 나왔고. 자, 쌈장. 다 먹네. 그래, 너 이거 먹자. 아 많이 먹었어? 응? 맛이 괜찮아? 응. 아이, 그 무향난 무향. 참치 먹을 때 말고는 안 먹어봤어. 그거 무하고 또 여기 많어. 이 기름에다 딱 이게 입혀지면서 먹는 거는 감자 왜 이렇게 맛있게 익어? 잘 나온 거다. 맛있겠어. 아빠 이거 너무 바삭한 거 먹는 거 아니야? 그래서 못 되는 거야 이렇게. 야 감자 진짜 부족하야. 먹어놔? 어! 아씨. 돌려 돌려 봐. 아이고 여기에 왕순이야. 에반 하지마. 아, 이건 너무 크다. 우와 우와 안 돼. 왜들 그래. 아 안돼. 니네들 싸우고 그럴래? 오, 와, 진짜 뭐 하나만 해도 엄청 크다. 응? 그래. 먹는 거지. 다음에 오면은 깻잎도 있고 다 있어. 근데 우리 집에 썩어서 집에서 썩어가고 있었어. 플러스 난데 좋고.